அப்ப பகல் Sir, one ladies, one gent. That. I can't understand. Understand, no sir. Clear ears. Okay, Same your boy. I'm not boy. I'm girl. You're a girl? No girl. Girl dead. Okay. Understand? No. పనందు పో ఆడతాపున్నారు 2 ముద్దాడు నే ఈ సైతి ఒక దాదాపు సైతి పక్క 10 ముద్దాడు సావు ఏ అవు నిన్న పోదు కేంటత ఎన్న సావు సర్ సావు సేమ్ డేట్ ఆఫ్టర్ వాట్ What? మ్యారీడ్ ఏ డుమ్ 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 గటి మేళ పే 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 Oh no. You all come again. కొంచెం ఎడ్డే సెట్ వాల్పుగా అన్నగా మరలే లెక్క సెట్ నిన్న సావుదా సెట్ నిన్న కూలిద సెట్ తలపండి ఐ క్యాన్ ఇంగ్లీష్ బాత్